여보세요? 예? 네, 형님, 안녕하세요. 놀이터 팬텀에서 포인트 혜택 좀 챙겨드리고 있는데, 잠시 통화 괜찮으세요? 예, 예. 요새 베팅 하시나요, 형님? 요즘은 잘 안 하는데, 가끔 해요. 저희 8월에 이번에 이벤트 좋게 나와갖고, 제가 한번 안내해드리고 싶은데, 형님, 카톡이나 뭐 텔레 하나 받을 수 있을까요? 잠깐만. 지금 운전 중이라서 좀 이따가 좀 해야 될 것 같은데요? 저 근데 아이디 엄청 쉬워갖고, 형님 기억하실 수 있을 거예요. 뭐예요? 어떤 거로 알려드릴까요? 카톡이요. 네, 카톡이, 형님, 운전 다 하시고 연락주세요. 여보세요? 예, 예. H 맞죠? 예, 형님. 네, 연락드릴게요. 예.